މިވަގުތުކޮޅު އަޅުމެން މި ޚާއްޞަކޮށްލަނީ ހަމަ ޖެނެރޭޝަނަލް ބޭން އޮން ޓޮބޭކޯ. މި ކަމާ ގުޅޭ އިތުރު މައުލޫމާތުތައް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ ވަރަށް ޚާއްޞަ ދެ ބޭފުޅަކު އަޅުމެންނާ އެކީގަ ސްޓޫޑިއޯގަ ބޭންނެވި. މިކޮޅު މި އިންނެވީ އަލްއުސްތާޛާ އާފިޔާ ޢަބްދުލް ޢަޒީޒް، ޓޮބޭކޯ ކޮންޓްރޯލް ބޯޑް މެމްބަރ. ދެން މި އިންނެވީ އިމާދުއްދީން ސްކޫލްގެ ޕްރިންސިޕަލް ޢަލީ މަމްދޫޙް. ދެ ބޭފުޅުންނަށް ޕްރޮގްރާމް ފަރާތުން މަރުޙަބާ އިނގޭތޯ. ޝުކުރިއްޔާ. ކިހިނެއްތޯ ހާލު؟ ރަނގަޅު އިރާދަކުރެއްވިއްޔާ. އަޅުމެން މި ފާހަގަކުރިހެން ޚާއްޞަކޮށް މި ދުންފަތާ ދުރުހެލި މުޖްތަމަޢެއް ބިނާކުރުމަށްޓަކާ ކުރެވޭ މަސައްކަތުގެ ތެރެއިން ހަމަ މި ރާއްޖޭން ކުރިއަށް އަޅާ ވަރަށް ތާރީހީ ފިޔަވަޅެއްގެ ގޮތުގަ މި ފާހަގަކުރެވެނީ ޖެނެރޭޝަނަލް ބޭން. އެހެންނޫންތޯ؟ ކޮންމެސް ވަރަކަށް މި އަޅުމެންގެ ބެލުންތެރިންނަށް މީގެ މުހިއްމުކަމާ މީގެ ތައާރަފެއް ދެއްވަފާނެތޯ؟ ކޮބައިތޯ މައިގަނޑު ގޮތެއްގަ މި ފަދަ ބޭނެއް ގެނެވުމުގެ ބޭނުމާ ނުވަތަ މީގެ ތެރޭ މި އަންނާނެ ބަދަލުތަކުގެ ގޮތުގަ ފާހަގަކުރެވޭ ކަންކަމަކީ؟ އާދެ، ޝުކުރިއްޔާ. އަޅުންމެންގެ މުޅި އިންސާނީ ތާރީހުގަ މި ފަހަކަށް އައިސް ފެނުނު އެންމެ ބޮޑު ކާރިސާއެއް ނުވަތަ އެންމެ ބޮޑު، މި ދުނިޔޭގެ އިންސާނުންނަށް އޮތް އެންމެ ބޮޑު ނުރައްކަލެއް ގޮތުގަ ފާހަގަކުރެވިގެން ދިޔައީ ދުންފަތް. ދެން ކުރީގަ އެހެންނަމަވެސް ދުންފަތަކީ ރަނގަޅު ކަމެއްގެ ގޮތުގަ، އެއީ ފެޝަނެއްގެ ގޮތުގަ، އަދި އެއީ ހަށިގަނޑަށް ފައިދާ ހުރި އެއްޗެއްގެ ގޮތުގަ އަޅުގަނޑުމެންގެ މި އިންސާނީ ތާރީހުގަ ބެލިގެން ދިޔަ ޒަމާނެއް އެއީ. ދެން މިހާވަރަށް ތަރައްގީ އަދި ހަމަ އެއާއެކީގަ އިލްމީ ގޮތުން މިހާވަރުގެ ކުރިއެރުންތަކެއް ނުހޯދޭ ޒަމާނުގަ ޑޮކްޓަރުން ވެސް ފާހަގަ ކުރެއްވި އޭރު ޓޮބޭކޯއަކީ ރަނގަޅު ކަމެއް، އެއްޗެއްގެ ގޮތުގަ ބޭނުން ކުރަން. އެހެންވެ އެކަން އޮތީ މުޅި ދުނިޔެއަށް ފެތުރިފަ. އެ ޒަމާންތަކެއް ވަންދެން އަޅުގަނޑުމެންގެ މި ދިރިއުޅުމުގެ އެއްބައި ކަމުގަ ވެފަ އޮތް އެއްޗެއް ދުންފަތަކީ. އޭގެ ސަބަބުން ހިތަށްވެސް ނާރާވަރުގެ ގެއްލުންތަކެއް ވެފަވީ. އަދި ހަމަ އެއާއެކީގަ ބޮޑެތި ގައުމުތަކުން އޭގެ ފައިދާ ހޯދުމަށްޓަކާ ވަރަށް ބޮޑެތި މަސައްކަތް ކުރެވި، އޭގެ ވަރަށް ވަރުގަދަ ސިނާއަތެއް އުފެދިފަވީ. އެހެންވެ އެކަމުން ދުރުވުމަށް މި ޑަބްލިއުއެޗްއޯ އުފެދިގެން ޑަބްލިއުއެޗްއޯއިން އެކަމާ ދޭތެރޭގަ މި ހުރި ހުރަސްތައް ނައްތާލުމަށްޓަކާ އަދި ހަމަ އެއާއެކީގަ އެކަމަށް އަނެއް ކުރަން ހުރި މަސައްކަތްތައް ކުރަމުން ދިޔުމުގެ ތެރޭގަ އޮތް އެންމެ ބޮޑު ގޮންޖެހުމަކީ މިދެންނެވި އިންޑަސްޓްރީން، މި އިންޑަސްޓްރީގެ ނުފޫޒުން ސަލާމަތް ކުރުން. އެއީ އެއްކަމެއް. ދެން ހަމަ އެއާއެކީގަ އެއަށްވުރެވެސް އަދި ބިރުވެރި ކަމެއްގެ ގޮތުގަ މިއޮތީ އަޅުންމެންނަށް މި ދެވިހިފާ. ދެން ހަމަ އެއާއެކީގަ އަޅުންމެންނަށް އެއީ މި އޯކޭ ކަމެއްގެ ގޮތުގަ ނޫންނަމަ އެއީ ރަނގަޅު ކަމެއްގެ ގޮތުގަ އަޅުގަނޑުމެންގެ ޒުވާނުންތަކަކަށް ހާއްސަ، އަބަދުވެސް ޒުވާނުންނަށް އިނގޭތޯ މި އެގޮތަށް ފާހަގަކުރެވި، ޒުވާނުން އޭގެ ތެރެއަށް ވަދެވި، އޭގެން މި ނުރައްކަލުން ނުނުކުމެވި، ނުނެއްޓި އެތައް ޒަމާނެއްވެ އުމުރު ދުވަސް އޭގެ ތެރޭގަ ހޭދަކުރަން ޖެހުން. މީ އަޅުންމެން ހަމަ އެންމެ ބޮޑަށް މި ފަހުގެ ތާރީހުގެ އެންމެ ބޮޑަށް ކަންބޮޑުވާން ޖެހޭ އެއްކަމަކީ. އޭގެ ސަބަބުން އަޅުންމެން ހިތަށްވެސް ނާރާވަރުގެ ގެއްލުންތައް މުޅި ދުނިޔެ، ރާއްޖެ އެކަންޏެއް ނޫން އިނގޭތޯ، މުޅި ދުނިޔެއަށް ވަމުންދަނީ. އޭގެ ތެރޭގަ އިންސާނުންގެ މަރުކަމުގަ ވިޔަސް ހަމަ އެއާއެކީގަ މި ފައިސާގެ ގޮތުން ކަމުގަ ވިޔަސް ހަމަ ބޭނުމެއް ނެތް ގޮތުގަ ފައިސާތަކެއް އަންދާ އަޅިއަށް ހެދުން. މީގެ އިތުރުން ނަފްސާނީ ގޮތުން ވާ ގެއްލުންތައް އަޅުންމެންނަށް އިހުސާސްވެސް ނުކުރެވޭހާ ނަފްސާނީ ބަލިތަކުގެ ތެރެއަށް ހުށަހެޅިގެން ދާ ދިޔުން ހިމެނޭ. މިކަންތައްތަކުން ސަލާމަތްވުމަށްޓަކާ ޑަބްލިއުއެޗްއޯއާ އަދި އެކަމާ ގުޅުން ހުރި ސަރުކާރުގެ ހުރިހާ ސަރުކާރުތަކެއްގެވެސް ސަރުކާރުތަކުންގެ އެކަމާ ގުޅުން ހުރި ސިއްހަތާ ގުޅުން ހުރި ވުޒާރާތަކުންނާ މީގެ އިތުރަށް ޖަމިއްޔާ ޖަމާއަތްތަކުން ވަރަށް ބޮޑެތި މަސައްކަތްތަކެއް ކުރަމުންދޭ. އެ މަސައްކަތުގެ ތެރެއިން އަޅުންމެންގެ މި ދުނިޔޭގަ ފަހަކަށް އައިސް ހާއްސަކޮށް ޔޫރަޕްގަ ދެކެވެމުން އަންނަ ވާހަކަ ޖެނެރޭޝަނަލް ބޭން. މާނައަކީ މި 2021ން ފަށައިގެން އުފަންވާ ކުދިންނަށް ދެން އެމީހުން އުމުރު ދުވަހަށް ދުންފަތުން އިސްތިމާލު ކުރުން މަނާވެގެން ދާނެ ގާނޫނަކުން މި ކަނޑައަޅަނީ. އަޅުން މިދެނީ މިސާލެއް އިނގޭތޯ. އެގޮތަށް ވަރަށް ގިނަ ގައުމުތަކުގަ މަސައްކަތް ކުރެވެމުން އެބަދޭ. ދެން އެހެން ނަމަވެސް ރާއްޖޭގެ މިހާ ކާމިޔާބެއް ނޫން އެއްވެސް ގައުމެއްގައި އަދިއެއް. ރާއްޖެ މީ ފުރަތަމަ ގައުމެއް މިގޮތަށް މިހާ ކާމިޔާބު ކަމާއެކީ މިކަން ކުރެވޭނެ، ކުރެވޭ ގޮތަށް އޮތް. ދެން ހަމަ އެއާއެކީ އަޅުން ފާހަގަކޮށްލަން އަޅުންމެންގެ ރައްޔިތުންގެ ޚިޔާލު ހޯދުމަށް މިކަމާ ގުޅޭ ގޮތުން މި ސުވާލު ޕޭޕަރެއް ސޯޝަލް މީޑިއާގަ ދައުރުވި. އޭގެ ނަތީޖާތަކަށް ބެލުމަށްފަހު އަދި ހަމަ އެއާއެކީގަ ޑަބްލިއުއެޗްއޯ، މީގެ އިތުރަށް ސަރުކާރުގެ މި ސިއްހީ ވުޒާރާގެ ދެން އަދި ޖަމިއްޔާ ޖަމާއަތްތަކުގެ ކަމާ ބެހޭ މި ތަޖުރިބާކާރުންގެ ފަންނީ ލަފަޔާ އެކީގަ މިގޮތަށް ނިންމެވި މިކަން ކުރިއަށް މިދަނީ. ދެން ވަރަށް މުހިއްމު ބަދަލެއްގެ ވާހަކަ ތި ފާހަގަކުރެއްވީ. ދެން އަޅުންމެންގެ ގައުމުގަ 2021ކުން ނޫން، 2007ކުން ފެށިގެން އުފަންވާ އެ އެއްވެސް ކުއްޖަކަށް ސިނގަރޭޓް ނުވަތަ ޓޮބެކޯގެ އެއްވެސް ބާވަތެއް ވިއްކުމަކީ ހަމަ ގާނޫނީ ބޮޑު ކުށަކަށް ވާން މިހާރު މިއޮތީ ނުވަ ދުވަސް. ދެން މިހެން އޮތްއިރު މި ތައުލީމީ ދާއިރާގަ މަސައްކަތް ކުރައްވާ ފަރާތެއްގެ ހައިސިއްޔަތުން މީ ކިހާ މުހިއްމު ކަމެއް ގޮތުގަތޯ ސިފަ ކުރައްވާނީ މި ބަދަލު؟ އާދެ، އަޅުގަނޑު އެންމެ ފުރަތަމަވެސް ހަމަ މި މުހިއްމު ބަދަލުގެ މައުލޫމާތު ކޮޅެއް ހިއްސާ ކޮށްލުމަށް ދާއިރާއަށް ފުރުސަތު ދިނީ، އަދި ވަކިން ހާއްސަކޮށް އަޅުގަނޑު ފުރުސަތު ދިނީތީވެ ވަރަށް އިޚްލާޞްތެރިކަމާއެކީގަ މިނިސްޓަރަށް ޝުކުރު ދަންނަމުން އަޅުގަނޑު ހަމަ ފަށާލަން އޮތީ. ދެންމެ ފާހަގަކޮށްލިހެން ކަޓް އޮފް ޑޭޓެއް ގޮތުގަ މިއޮތީ 1 ޖެނުއަރީ 2007. އަދި ނުވަ ދުވަހުން ފަހުން، ނުވަ ދުވަސް ފަހުން އަޅުގަނޑުމެން މި އިމްޕްލިމެންޓް ކުރަން ފަށާއިރުގަ ތައުލީމީ ދާއިރާއަކީ ހަގީގަތުގަވެސް މީގަ މި އެންމެ ބޮޑު ދާއިރާ ދެއްތޯ، މި ކުދިން މީގެ ތެރޭގަ ޝާމިލްވާ ދާއިރާ. އަސްލު އަޅުމެން ވިސްނާލަންވީ ސްކޫލް ތެރޭގަ އަޅުމެން ކުރަން މިއުޅެނީ ކީއްތޯ، ކޮން ކަމެއްތޯ އަޅުމެން ސްކޫލް ތެރޭ މި ކުރަނީ ދެއްތޯ. އަޅުމެން ސްކޫލް ތެރޭގަ ދަރިން މި ފޮނުވަނީ ނުވަތަ ބެލެނިވެރިން ވެސް ދަރިން މި ފޮނުވަނީ 21 ވަނަ ގަރުނާ ފައްކާވެ ސާދާ ސީދާވެފަ ކުއްޖަކު މި ނެރުން މީގެ މައިގަނޑު މަގްސަދަކަށް މިއުޅެނީ. އަޅުމެން ފައްކާ މީގެ މާނަ މި ކުރަނީ އެ ކުއްޖަކީ އިލްމީ ގޮތުންނާ ހިލްމީ ގޮތުން ގާބިލް ކުއްޖަކަށް ވާން ޖެހޭ. ތިމަންނަ ދުންފަތް ބޭނުން ކުރާއިރުގަ ތިމަންނަގެ ހަށިގަނޑަށް ކިހާ ނުރައްކާތެރި ކަމެއް ވޭތޯ މި ސުވާލުތަކަށް ޖަވާބު ދޭ ކުއްޖަކަށް ވާން ޖެހޭ. މާދަމާ މުޖުތަމަޢަށް ނިކުންނައިރުގަ ތިމަންނަމެން ހެވާ ނުބައި ރަނގަޅު ގޮތުގަ ތަރުބިޔަތެއް އަޅުގަނޑުމެން ސްކޫލް ތެރެއިން ދޭން ޖެހޭ. އެހެންވީމަ ސްކޫލް ތެރޭގަ ވަރަށް ބޮޑު ދައުރެއް މީގެ ތެރޭގަ އަދާކުރޭ. ހަގީގަތުގަވެސް އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވުނު ކަމެއް ފާހަގަ ކޮށްލާފަ ހިނގާ ޕޮއިންޓަކަށް ދާނަން. ވަރަށް ފަހުން އަޅުގަނޑުމެން މި ވޭޕްވެސް މަނާ މި ކުރީ އިނގޭތޯ. އަޅުގަނޑުމެން ސްކޫލް ތެރޭގަ އާދަޔާ ޚިލާފަށް އިނގޭތޯ ހަމަ ވަރަށް ޕޮޒިޓިވް ވަރަށް ފައްސި ނޯޓެއްގަ މި ދަންނަވާލަނީ ހަމަ އިންގިލާބީ ބަދަލެއް ސްކޫލް ތެރެއިން އައިސް. ސްކޫލް ތެރޭގަ އަޅުގަނޑުމެން މިކަން ކޮށްގެން ކުދިންނަށް މި މައުލޫމާތު ދެވިއްޖިއްޔާ މާދަމާ އެ ކުދިން މުޖުތަމަޢަށް ނިކުންނައިރު މުޖުތަމަޢު ރައްކާތެރި ކޮށްދޭނެ. އެއްވެސް މަންމަޔަކު ބޭނުމެއް ނުވާނެ ތިމަންނަގެ ދަރިފުޅަކީ ދުންފަތުގެ އިސްތިމާލު ކުރާ ދަރިއެކޭ ބުނާކަށް. އެއްވެސް ބައްޕަޔަކު ބޭނުމެއް ނުވާނެ ތިމަންނަ ދަރިއަކީ ދުންފަތުގެ އިސްތިމާލު ކުރާ ދަރިއެކޭ ބުނާކަށް. ކޮން ޓީޗަރެއް، ކޮން ޕްރިންސިޕަލްއެއް، ކޮން މެންޓާއެއްތޯ ބޭނުންވާނީ؟ އެހެންވީމަ، އެއްކަމެއް އިއްތިފާގުވެ އެއްވެސް މީހަކު ބޭނުންވާ ކަމެއް ނޫން މީ އިމީޑިއެޓްލީ މިކަން ކުރަން. ދެން އަޅުގަނޑު ހަމަ ވަރަށް އެޕްރިޝިއޭޓް ކުރަން އިނގޭތޯ މީކީ ފަސޭހަ ނިންމުމެއް ނޫން. މި އުނދަގޫ ނިންމުން މީގެ ނުވަ ދުވަސް ފަހުން ތަންފީޒު ކުރާ އިރުގަ ހަމަ ރައީސް އެ ނިންމި ނިންމުމަކީ އަޅުގަނޑު ފާހަގަކޮށްލަން ޖެހޭ ކަމެއް. މީގެ ސަބަބުން މުޖުތަމަޢަށް ބޮޑު އިމްޕެކްޓެއް އަންނާނެކަން އަޅުގަނޑަށް ހަމަ ގައިމުވެސް ޔަގީން. އަޅުގަނޑުމެން މި ނުރައްކަލުގެ ތެރޭ ނުވަތަ ދުންފަތުގެ ވަބާގެ ތެރެއިން ސަލާމަތްވެއްޖިއްޔާމު އަޅުގަނޑުމެން އެކަކު އަނެކަކަށް އިޙްތިރާމް ކުރާ ގޮތްވެސް ތަފާތުވާނެ. މުޖުތަމަޢުގެ ހުންނަ އަގުތަކެއް އެބަހުރި، ވެލިއުސްތަކެއް އެބަހުރި، އެއަށް އިޙްތިރާމް ކުރާ ގޮތް ތަފާތުވާނެ. ސްކޫލް ތެރެއިން އަޅުގަނޑުމެންނަށް ފާހަގަ ވާނެ ކަމަކަށް އޮންނާނީ ދުންފަތުގެ ތެރެއަށް ދިޔާމާ ބައިވަރު މައްސަލަތައް އެބަ ދިމާވޭ. އިޖުތިމާޢީ ގޮތުން މައްސަލަތައް ދިމާވޭ. ޕޭރެންޓުންނާ މައްސަލަތައް ދިމާވޭ. އެއްކުއްޖަކު އަނެއްކުއްޖަކާ މައްސަލަތައް އެބަ ދިމާވޭ. ބުލީ ކުރުމާ މިކަހަލަ ބައިވަރު ކަންކަން މީގެ ތެރެއިން އެބަ ދިމާވޭ. އެހެންވީމަ އަޅުގަނޑު އެޒް އަ ޕްރިންސިޕަލްއެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވަނީ މީ ވަރަށް މުހިއްމު ނިންމުމެއް. މުޖުތަމަޢެއް ޖީލެއް ރައްކާތެރި ކުރާ ވާހަކަ އަޅުގަނޑު މި ދައްކަނީ. ޖީލެއް ސަލާމަތް ކުރާ ވާހަކަ އަޅުގަނޑު މި ދައްކަނީ. އެހެންވީމަ ނުވަ ދުވަސް ފަހުން އަޅުގަނޑު މިކަން ތަންފީޒު ކުރާ އިރުގަ އަޅުގަނޑު ހަމަ މި ވަރަށް، ވަރަށް ޕޮޒިޓިވް ނޯޓެއްގަ ވަރަށް ފަސޭހަކޮށް ތައުލީމީ ދާއިރާގެ ވަރަށް ގިނަ މަސައްކަތްތައް އެބަހުރި ކުރަން. އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު ފަސޭހައެއް މީ އިނގޭތޯ، ވަރަށް ބޮޑު ލުޔެއް މީ. އަޅުގަނޑުމެންނަށް އެބަ ޔަގީންކަން އެބަ ލިބޭ މިހާރު މިއޮތީ ގާނޫނީ ކުށެއްގެ ތެރޭގަ މިކަން ކުރެވޭނެ ކަމަށް. އެހެންވީމަ އުނދަގޫ ނިންމުމެއް ޕްރިންސިޕަލުންނަށް، ޓީޗަރުންނަށް، ބެލެނިވެރިންނަށް ވަރަށް ފަސޭހަ ނިންމުމަކަށް ވެގެންދާނެ. މިއާ އެކީގަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވާ މުހިއްމު ނުކުތާއަކީ، މީ އެންމެން ޝާމިލްވެގެން ކުރެވޭނެ ކަމެއް އިނގޭތޯ. ގާނޫނުތަކާ ގަވާއިދުތައް މި ހެދެނީ އެންމެންގެ ރައްކާތެރިކަމަށްޓަކާ، އެންމެންގެ ދުޅަހެޔޮކަމަށްޓަކާ. އެހެންވީމަ މި މައުލޫމާތު ބެލެނިވެރިން އިނގޭތޯ، ބެލެނިވެރިން ހަމަ މެންޓާސްގެ ގޮތުގަ ބެލެނިވެރިންނަކީ މި މައުލޫމާތު ދޭ މީހުންގެ ގޮތުގަ، ފަރުދުންގެ ގޮތުގަ މި މުޖުތަމަޢު ރައްކާތެރި ކުރުމަށްޓަކާ، ދިވެހީން ރައްކާތެރި ކުރުމަށްޓަކާ، ދިވެހި ރާއްޖެ ރައްކާތެރި ކުރުމަށްޓަކާ، ހަމަ ހުރިހާ ފަރުދުން ގުޅިގެން، ހުރިހާ ހިއްސާދާރުން ގުޅިގެން މި މައުލޫމާތު އޭގެ ގޮތުގަ ހުރިހާ މީހުންނަށް ދިނުން އަޅުގަނޑަށް ހީވަނީ ވަރަށް މުހިއްމު. ދެން ހިތަށް އެރީ މި އަޅުމެންނާ އެކީގަ ހަމަ ޓޮބެކޯ ކޮންޓްރޯލް ބޯޑުގެ މެމްބަރެއް ވެސް އިންނެވުމާ އެކީގަ މި ގެނެވޭ ބަދަލު ތަންފީޒު ކުރުމަށް މި ކުރެވޭ މަސައްކަތުގަ ބޯޑުގެ ކިހާވަރެއްގެ ދައުރެއް އޮންނާނެތޯ، ހާއްސަކޮށް މި އެޅިގެންދާ ފިޔަވަޅުތަކާ އެކީގަ މި ދުންފަތުގެ ބާވަތްތައް ވިއްކުމުގަވެސް މި ސަމާލުކަން ދޭން ޖެހޭ ނުވަތަ މުހިއްމު ކަންތައްތަކެއް އެބަހުރި ދެއްތޯ، ބަދަލުތަކެއް. ހަމައެކަނި ބޭނުން ކުރުން އެކަންޏެއް ނޫން، މި އުމުރުފުރާގެ ފަރާތްތަކަށް ތަކެތި ވިއްކުން ވެސް އެބަ މަނާ ކުރެވިގެން ދޭ ދެއްތޯ. އެހެންވީމަ ޖުމްލަ ގޮތެއްގަ މި ގެނެވޭ ބަދަލު ތަންފީޒު ކުރުމަށް މި ކުރެވޭ މަސައްކަތުގަ ކޮބާތޯ ޓޮބެކޯ ކޮންޓްރޯލް ބޯޑުގެ މައިގަނޑު ދައުރަކަށް ވާނީ، އަދި ތިބޭފުޅުން ކިހާ ގާތުން މިކަންކަން ބައްލަވަމުން ދާނެތޯ؟ ޓޮބެކޯ ކޮންޓްރޯލް ބޯޑުގެ ދައުރު ވަރަށް ބޮޑު އިނގޭތޯ، ވަރަށް މުހިއްމު. އެގޮތުން ޓޮބެކޯއާ ގުޅޭ ހުރިހާ ކަމެއްގަ ނިންމާ ނިންމުންތަކުގެ އަދި ހާއްސަކޮށް މި ކަމެއް ނިންމުމަށްޓަކާ ތައްޔާރުވަމުން އަންނަ އިރުގަ އެކަމާ ގުޅޭ ގޮތުން ކޮންޓްރޯލް ބޯޑުގެ މި ލަފާ މިނިސްޓަރަށް އަރުވަން ޖެހޭ. އެހެންމަ އެގޮތުން އަޅުންމެން އެންމެ ރަނގަޅު ގޮތަކީ ކޮބައިތޯ ބެލުމަށްފަހު، އަދި ހަމައެއާއެކީގަ އެ ކަމާ ގުޅުންހުރި އެހެން ނިހެން ބޭފުޅުންގެ މި ޚިޔާލުތަކާ އެ ބޭފުޅުންގެ ފަންނީ ލަފަޔާ މި ހުރިހާ ކަންތައްތައް އަޅުގަނޑުމެން ވެސް ހަމަ އެނަލައިޒްކޮށް، އެ ކަންތައްތަކާ ގުޅޭ ގޮތުން އަޅުގަނޑުމެންގެ މި ބޯޑުގެ މި ލަފާ ނޫނީ ބޯޑުން ދެކޭ ގޮތް، ބޯޑުން ނިންމާ ނިންމުން އެއީ ވަރަށް މުހިއްމު ނިންމުމެއްގެ ގޮތުގަ އަބަދުވެސް ފާހަގަކުރެވޭ. ދެން ޓޮބެކޯ ކޮންޓްރޯލް ބޯޑުން މި އަބަދުވެސް މަސައްކަތް ކުރަމުން ދަނީ ދުންފަތާ ގުޅުން ހުރި ހުރިހާ ކަމެއްގަ ހަމަ ރައްޔިތުންނަށް އެންމެ، ރައްޔިތުން އެކަންޏެއް ނޫން އިނގޭތޯ، މުޅި ދުނިޔެއަށް އޭގެ އެންމެ ފައިދާ ހުރި ގޮތުގަ މި ނިންމުންތައް ނިންމޭތޯ މަސައްކަތް ކުރަމުން ދަނީ. ނިންމުންތައް ވެސް ހުންނާނެ ވަރަށް ރަނގަޅު ނިންމުންތައް އަޅުގަނޑުމެން ނިންމާފަ ހުންނާނެ. އެގޮތުން ބަލާއިރުގަ މި އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން އަޅުގަނޑުމެންގެ ގައުމަށް ބޭނުންވާ ކޮންމެ ކަމެއްގަ އަޅުގަނޑުމެން ހުންނާނީ އެގޮތަށް އެފަދަ ނިންމުންތަކަށް ނިންމާ މިނިސްޓަރަށް ލަފާ ދީފަ. ދެން ޓޮބެކޯ ކޮންޓްރޯލް ބޯޑްގެ މެމްބަރެއްގެ ހައިސިއްޔަތުން އާފިޔާ ތި ފާހަގަކުރެއްވި ނުކުތާތައް. ދެން އަޅުގަނޑު ހިތަށް އަރަނީ މިހާރު މި އިމާދުއްދީން ސްކޫލްގެ ޕްރިންސިޕަލްގެ ހައިސިއްޔަތުން މިހާރު މި ބޭނާ ބެހޭގޮތުން ވާހަކަ ދައްކަވާއިރު، މިހާރު ބައެއް އާއްމުންގެ ބައެއް ފަރާތްތަކުން މި ފާޅުކުރާ ކަންބޮޑުވުމެއް އެބަ. މިހާރު ތިމަންނަމެންނަށް ބައެއް ފަހަރު ހީވޭ މިކަހަލަ ކަންކަން ބޭން ކުރީމަ، މި އަންޑަގްރައުންޑްކޮށް ނުވަތަ މި ފަރުދާގެ ނިވަލުގަ މިކަންކަން މާ އިތުރަށް ކުރާނެ، ކުދިންނަށް ހިތްވަރެކޭ ލިބެނީ އިތުރަށް އެ ކަންކަން ކުރަން ކޮންމެސް ގޮތަކުން ހޯދައިގެން. ކިހިނެއްތޯ މިކަން ކޮންޓްރޯލް ކުރުމަށްޓަކާ ނުވަތަ މިކަމާ މެދު ފިޔަވަޅު އަޅުއްވަން ކޮން ގޮތަކަށްތޯ ނިންމާފަ އޮތީ؟ މި މިހާރު އެންމެ ފުރަތަމަ އަޅުމެން ސްކޫލް ތެރޭގަ މި ނިމުނު ކަމެއްގެ ވާހަކަ ކުޑަކޮށް ހިއްސާ ކޮށްލިއްޔާމު އެހެން ކަމަކަށް ފަސޭހަވާނެ. އަޅުގަނޑުމެން މި ވޭޕާ މި ކަހަލަ ކަންކަން މަނާ ކުރުމުގެ ތެރޭގަ އަޅުގަނޑުމެން ވަރަށް ގިނަ ހަމަ ބައްދަލުވުންތައް ބޭއްވި އިނގޭތޯ. އިއްތިފާގުން ހުރިހާ ބެލެނިވެރިން ވެސް އިއްތިފާގުވި އެއްކަމެއް އޮތް އިމީޑިއެޓްލީ މިކަން ކުރަން ޖެހޭނެ. މިހާރު އަޅުގަނޑު ހަމަ ދަންނަވަން ކެރިދާނެ އިނގޭތޯ ހަމަ ސްކޫލް ތެރެއަކުން ވޭޕެއް ނުފެންނާނެ. ސްކޫލް ތެރެއަކުން ވޭޕެއް ނުފެންނާނެ، ސްކޫލް ތެރެއަކުން ސިނގިރޭޓެއް ނުފެނޭ. އިނގޭތޯ ކުރިޔާ މިހާރާ ބަލާފި އެހެންމެ ފާހަގަ ކޮށްލީ ވެސް ފެށުމުން ވެސް ވަރަށް ބޮޑު ބަދަލެއް. އިނގޭތޯ ހަމަ އެނގުން އަންނަވަރުގެ ބޮޑު ބަދަލުތަކެއް މީގެ ތެރެއިން އައިސިއޭ. ދެން މި ގޯސްކޮށް އަޅުގަނޑުމެން ދީނީ ނަޒަރަކުން ބަލާފިޔަސް ވަރަށް ބައިވަރު ކަންކަން އެބަހުރި. އެހެންނަމަވެސް ގޯސް މަގު ހޯދަން ބޭނުންވާ މީހުން ހޯދާނެ. އެހެންނަމަވެސް ވަރަށް ބޮޑު ބަދަލެއް އައިސިއޭ. ސްކޫލް ތެރޭގަ މިހާރު އެކަމެއް ހަމަ ނެތޭ ބުންޏަސް ގޯހަކަށް ނުވާނެ. އެހެންވީމަ އެ ވަރަށް، ވަރަށް ފައްސިކޮށް ވިސްނާ މީހެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު މި ބުނަނީ އެ ވަރަށް ބޮޑު ރަނގަޅު ޗޭންޖެކޭ. އިނގޭތޯ؟ ދެން ގޯސް ދާއިރާއިން އަބަދުވެސް ހޯދާނެ. އެހެންނަމަވެސް އެއަށްވުރެ ބޮޑަށް މީގެ މި ޕޮޒިޓިވް ސައިޑަށް އަޅުގަނޑު ވިސްނަންވީ. މި ޕޮޒިޓިވް ސައިޑަށް ވިސްނާފިޔާމު ހުރިހާ ބެލެނިވެރިން އެޕްރިޝިއޭޓް ކުރޭ. ހުރިހާ ކުދިން އެބަ އެޕްރިޝިއޭޓް ކުރޭ. ފާހާނަ ތެރޭގަ މިކަހަލަ މޫވްމަންޓެއް ނުހިނގާ. ދެން މީގެ ސަބަބުން ކޮންކަހަލަ ބަދަލުތަކެއްތޯ އަންނަނީ؟ ކުއްޖާ އެ ބޭނުން ކުރަން ފެށީމާ އެ ކުއްޖާ ދުޅަހެޔޮކަން މި ދަނީ. ދެއްތޯ؟ އެ ކުއްޖާ ބޭނުން ކުރާ ކާނާ ވެސް އެ ކުއްޖާ އަމިއްލަ އެބަ ވިސްނާ، މިހާރު ތިމަންނަގެ އެބަ ޖެހޭ މިކަހަލަ ކަންކަން ބަދަލުވާ. ބެލެނިވެރިން އެކަން އެބަ އެޕްރިޝިއޭޓް ކުރޭ. މިކަންކަމުން ދުރުވީމާ އެއްކަލަ ކުއްޖާއަކީ ވަރަށް ކުޑަކުޑަ ކުއްޖެއް، އޭނާ ސިކުނޑި ހަމަ ވަރަށް ފްރެޝްކޮށް މިހިރީ. އެހެންވީމަ އަހަރުމެން މި ދިން މައުލޫމާތެއް މި ސިކުނޑިއަށް މި އަންނަނީ. އިނގޭތޯ؟ ކުޑަކޮށް މި ގަހެއްވެސް ކުޑަކޮށް ހުއްޓާ ބޭނުން ގޮތަކަށް ހާނުވާލެވޭނެ. އެހެންވީމަ އަޅުގަނޑުމެން ކުއްޖާއަށް މިދެނީ ރަނގަޅު މައުލޫމާތު. މިހެން މިކަން ކުރީމާ ހެދިބޮޑުވުމަށް ބަދަލެއް އެބަ އާދޭ، މިހެން މިކަން ކުރީމާ ވަރަށް ގޯސްކޮށް އެބަ ދިމާވޭ. އަދި އަޅުގަނޑުމެން މި އިގްތިސޯދީ ވިސްނުމަކުން ވިސްނާލިސް ދިވެހިރާއްޖެއަކީ ޓޮބެކޯ އުފައްދާ ގައުމެއް ނޫން. ވަރަށް ބޮޑު އިންވެސްޓްމަންޓް ކޮށްފަ މިތަނަށް މި ގެންނަނީ. އަޅުގަނޑުމެން އެ ބޭނުން ކޮށްފަ އަނެއްކާ މީގެން ދިމާވާ ބަލިތަކުން ރައްކާތެރިވުމަށް ކިހާ ބޮޑު އިންވެސްޓްމަންޓެއްތޯ؟ އާސަންދާގެ މި އަސްލުގަ މި ސްޕެންޑު ބަލާލީމަ އެނގޭނީ މި ދުންފަތާ ގުޅުން ހުރި ދާއިރާ ކިހާ ބޮޑު އިންވެސްޓެއް ސަރުކާރުން އެބަ ކުރޭތޯ. އެހެންވީމަ ހުރިހާ ނަޒަރިއްޔާތުން ވިސްނާލި ކަމުގަ ވީނަމަވެސް އަޅުގަނޑުމެން އިމީޑިއެޓްލީ ހުއްޓާލަން ޖެހޭ ކަމެއް ކަމާ މެދު އެއްވެސް މީހަކު ދެބަހެއް ނުވެ އެންމެން އިއްތިފާގުވާ ކަމެއް. މީގެ ވަރަށް ބޮޑު ހެޔޮ ބަދަލުތަކެއް ސްކޫލް ތެރެއިން އަންނާނެ. އިނގޭތޯ؟ ޔަގީނުން ވެސް މިހާރު ވެސް ވަރަށް ބޮޑު ބަދަލުތަކެއް އައިސި. އެއްކުއްޖަކު އަނެއް ކުއްޖަކާ މުއާމަލާތު ކުރާއިރުގަ ބަދަލުތައް އެބަ އާދޭ. ކުދިން ނުރަނގަޅު ކަންކަމުގެ ތެރެއަށް ދިޔުމަށް ވަރަށް ބޮޑަށް އަޅުގަނޑުމެންނަށް ހުއްޓިއްޖެ މިހާރު. އެހެންވީމަ މި ތައުލީމް ދޭ މީހެއްގެ ހައިސިއްޔަތުން، ދާއިރާގެ މަސައްކަތް ކުރާ މީހެއްގެ ހައިސިއްޔަތުން ކުރިން ބައްޓަން ވެސް ދެންނެވިން އުނދަގޫ ނިންމުމެއް. 9 ދުވަސް ފަހުން އަޅުގަނޑުމެން މި ކުރިމަތިލަނީ އުނދަގޫ ނިންމުމެއް. އޭގެ ސަބަބުން ޖީލެއް، އިނގޭތޯ އަޅު މި ދެންނެވި ޖީލެއް ރައްކާތެރި މި ކުރަނީ. އެހެންވީމަ ޖީލެއް ރައްކާތެރި ކުރެވިއްޖިޔާމު މީގެ މަންފާ ހަމައެކަނި ދިވެހީންނަކަށް ނޫން، އޭގެ ޒާތުގަ މުޅި ކޮމިއުނިޓީގެ ތެރެއިން ލާފަ އެހެން ގައުމުތަކަސް މީގެ ތެރެއިން އެންމެ ކުޑަކުޑަ ރަނގަޅު މެސެޖެއް އެހެން ގައުމަކަށް ގޮސް އެކަމާ ދޭތެރޭ މީހުން ވިސްނާލިސޭ ވަރަށް، ވަރަށް މި ރަނގަޅު ކަމެއް ގޮތުގަ ފާހަގަކުރެވެނީ. އެހެންވީމަ އަޅުގަނޑު މި ފާހަގަކޮށްލަން ބޭނުންވަނީ ނިންމުމަކީ ވަރަށް މުހިއްމު ނިންމުމެކޭ. ހުރިހާ ބެލެނިވެރިން ބޭނުން މި ނިންމުމެކޭ. ކުދިން އޭގެ ޒާތުގަ ބޭނުންވޭ. ޕްރިންސިޕަލްއެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު ހަމަ ގައިމުވެސް ވަރަށް ބޮޑަށް މަރުޙަބާ ކިޔާ، ވަރަށް އެދޭ ކަމެއް، ޓީޗަރުން ވަރަށް އެދޭ ކަމެއް. ދެން މި ގެނެވޭ ބަދަލަށް ބަލާލާއިރު 2007 ވަނަ އަހަރުގެ 1 ޖެނުއަރީން ފެށިގެން އުފަންވާ ކުދިން ދެއްތޯ ބޭނުން ކުރުމާ ވިއްކުން ވެސް މަނާ ކުރެވިގެން މިދަނީ. މާނައަކީ މިހާރު ދެން އެކުދިން 18 އަހަރު ވާން، ބައެއް ކުދިން 18 އަހަރު ވެފަ ހުރުން ވެސް އެކަށީގެންވޭ ނުވަތަ އެ މަރުޙަލާގަ އުޅޭނެ. ދެއްތޯ އެހެންވީމަ ގައުމެއްގެ ހައިސިއްޔަތުން ހަގީގަތުގަ މި ޖެނެރޭޝަނަލް ބޭނެއް މުހިއްމުވާ ސަބަބު ދެން ބައެއް އާއްމު ރައްޔިތުން ހިތަށް އަރާފާނެ މިގޮތަށް ވަކި އުމުރުފުރާއެއް މިހެން ކަނޑައެޅިގެން އައިމަ ދެން ހުއްޓުވިދާނެ ބާއޭ ނޫނިޔާ އަޅުމެންގެ އެ ވިސްނުން ފިޔާޒް ފާހަގަކުރެއްވި ދެއްތޯ މި ހަމަ ޒަމާންތަކެއް ވަންދެން ޓްރެންޑެއްގެ ގޮތުގަ ފެޝަނެއްގެ ގޮތުގަ ނޫނިޔާ ދެން ސިކުނޑި ހަމަޖައްސާލަން ކުރާ ކަމެއްގެ ގޮތުގަ ވެސް ބައެއް ބޭފުޅުންނަށް ވިސްނިވަޑައިގެން ކުރާ ކަމެއްގެ ގޮތުގަ ދުންފަތުގެ އިސްތިމާލު ކުރުން މި ފާހަގަކުރަނީ. އެހެންވީމަ ޖެނެރޭޝަނަލް ބޭނެއް މިހެން ތަންފީޒު ކުރުން ހަގީގަތުގަ ގައުމަކަށް މި މުހިއްމުވާ ސަބަބުތަކާ އޭގެ ސަބަބުން ނުކުންނާނެ ފައިދާތަކަށް ފަސޭހަތަކަށް ބަލާލާއިރު ކޮބާތޯ ފާހަގަކޮށްލަން ބޭނުންވާ ކަންކަމަކީ ބޯޑުގެ ފަރާތުން ހާއްސަކޮށް؟ އަޅުގަނޑު މި ހަމަ އިންސާނެއްގެ ހައިސިއްޔަތުން އިނގޭތޯ ފުރަތަމަ ހަމަ ވިސްނާލާނަން. ވިސްނާލާއިރު އަޅުގަނޑު ހިތަށް އަރަނީ އަޅުގަނޑުމެން މިސާލަކަށް މި އިންސާނީ ނަސްލު ދެމެހެއްޓުމަށްޓަކާ އެންމެ ފުރަތަމަ މި ކުރާ ކަމަކީ ދަރިޔަކު ހޯދަނީ. ދަރިޔަކު ހޯދާފަ އެ ދަރިޔަކު ރަނގަޅު ގޮތުގަ ތަރުބިޔަތު ކުރަނީ. އޭގެ ބޭނުމަކީ އަޅުގަނޑުމެންގެ އިންސާނީ ނަސްލު ދެމެހެއްޓުން، އަޅުގަނޑުމެންގެ އާއިލާއަށް އޭގެ ސަބަބުން މާލީ ގޮތުން ތަނަވަސްކަން ލިބުން، ބަލިވާ ދުވަހު އަޅާލާނެ ބަޔަކު ތިބުން، މިހެން ގޮސް ވަރަށް ވަރަށް ބައިވަރު ކަންތައްތައް ދެއްތޯ. އަޅުގަނޑުމެން މި ކުރާ ކަމަކީ ފިއުޗަރއަށް އިންވެސްޓެއް ދެއްތޯ މި ކުރެވެނީ އިންސާނިއްޔަތަށް. އެ ކަހަލަ އިންވެސްޓެއް އަޅުގަނޑުމެން މި ކުރަނީ. އިނގޭތޯ؟ އަޅުގަނޑުމެން ފިއުޗަރއަށް، އަޅުގަނޑުމެންގެ މުސްތަޤްބަލަށް، އަޅުގަނޑުމެންގެ މި އިންސާނީ ނަސްލަށް ކޮށްދެވޭ ވަރަށް ބޮޑު އިހުސާންތެރިކަމެއް. މިކަމަށް އަޅުގަނޑުމެންގެ ގައުމުގެ ހަމަ ކޮންމެ މީހަކު އެ މީހެއްގެ މި ލަޔާގަތާ ގާބިލިއްޔަތު ތަންދިން މިންވަރަކުން މަސައްކަތް ކުރަން ޖެހޭ ކޮންމެ މީހެއްގެ މައްޗަށް ވާޖިބު ކަމެއް. އަޅުގަނޑުމެން އިންސާނީ ނަސްލު ދެމެހެއްޓުމަށްޓަކާ ކުރަންޖެހޭ ހަމަ އެހެނިހެން ކަންތައްތައް، މުހިއްމު އެހެނިހެން ކަންތައްތައް ފަދައިން. އިންސާނީ ނަސްލު ދެމެހެއްޓުމަށްޓަކާ ވެސް ހުރޭ ބައެއްކަހަލަ ކަންތައްތައް ދެއްތޯ ކެޓަގަރައިޒް ކުރެވިފަ. އޭގެ ތެރެއިން އެންމެ މުހިއްމު އެއްކަމެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ފާހަގަކޮށްލަން ޖެހޭނެ ކަމެއް ދެންމެ ޕްރިންސިޕަލް ވިދާޅުވިހެން އަޅުގަނޑުމެންގެ މި އަޚުލާގަށް ވަރަށް ބޮޑެތި ބަދަލުތަކެއް ދުންފަތުގެ ސަބަބުން އާދޭ. އަޅުގަނޑުމެން ކުށަށް އަރައިގަންނަން ވަރަށް ބޮޑެތި ބަދަލުތަކެއް އެބަ އާދޭ. ޑަބްލިއުއެޗްއޯގެ މިންގަނޑުތަކަށް ބަލާއިރު ދުންފަތަކީ ލައިޓް، ލުއި ޑްރަގެއްގެ ގޮތުގަ އޮންނަ އެއްޗެއް. ހަމައެއާއެކީގަ އަޅުގަނޑުމެންގެ ދީނީ އިލްމުވެރިން އެބަ ވިދާޅުވޭ، މަސްތު އޭގެ ތެރޭގަ އުފެދޭ ކޮންމެ އެއްޗަކީ އެއީ ހަރާމް ކަމެކޭ. ދެން ހަށިގަނޑަށް ގެއްލުންވާ ކޮންމެ އެއްޗަކީ ހަރާމް ކަމެކޭ. މި ހުރިހާ ނަޒަރިއްޔާތަކުން ބަލާއިރު އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ، ދުންފަތުގެ އެބަ ހުރިކަން ވަރަށް ބޮޑެތި ގެއްލުންތައް، ވަރަށް ބޮޑެތި ބިރުވެރި ކަންތައްތަކެއް. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ދީނީ ގޮތުން ވެސް މިކަމަކީ ރައްކާތެރި ކަމެއް ނޫން، އަދި އަޅުގަނޑުމެން އެއާ ވަރަށް ދުރުހެލިވާން ޖެހޭ ކަމެއް. އަޅުގަނޑުމެންނަށް މި ދުންފަތަކީ މަސްތުވާތަކެތި ނޫންނަމަ ރަލާ މިކަހަލަ މަސްތުގެ ތެރެއަށް ވަނުމަށްޓަކާ ފުރަތަމަ ފިޔަވަޅުގެ ގޮތުގަ މުޅި ދުނިޔެ ފާހަގަކުރެވިގެން ދާ ކަމެއް. އެކަމުން އަޅުގަނޑުމެންގެ މި ފިއުޗާ ސަލާމަތް ކުރުމަށްޓަކާ، އަޅުގަނޑުމެންގެ އާއިލާތައް ސަލާމަތް ކުރުމަށްޓަކާ، މިހާރު ތިބޭފުޅުން ވެސް އެނގިވަޑައިގަންނަވާނެ ރާއްޖޭގެ އެންމެ ބޮޑު އެއް ކަންބޮޑުވުމަކީ، މުޅި ގައުމަށް އޮތް އެންމެ ބޮޑު އެއް ބިރުވެރިކަމަކީ ދިވެހި ޒުވާނުން މަސްތުގެ އަވައިގަ ޖެހިގެން ދިޔުން. ކުޑަކޮށްނާ ބޮޑުކޮށް. އިނގޭތޯ؟ ކުޑަކޮށް މަސްތުގެ އަވައިގަ ޖެހުމަކީ ވެސް އޭގެ ސަބަބުން ބޮޑެތި ގެއްލުންތަކެއް ދިމާވަމުން އަންނަ ކަމެއް. ހަމަ އެގޮތަށް އާއިލާތަކަށް ވަރަށް ބޮޑެތި ގެއްލުންތަކެއް އެބަ އާދޭ. އާއިލާތައް ރޫޅި ދަރިން ބިކަވަމުން އެބަދޭ މިކަމުގެ ސަބަބުން. އަދި ހަމަ އެއާއެކީގަ މި ސަރުކާރަށް ބޮޑެތި ހޭދަތަކެއް ކުރަން އެބަ ޖެހޭ. އެއީ ޖަލުގަ ކަމަށް ވިޔަސް ކުށްތަކާ ގުޅޭ ގޮތުން މީހުންނަށް ލިބެމުންދާ ގެއްލުންތައް ކަމުގަ ވިޔަސް މި ހުރިހާ ކަމަކަށް ބަލާއިރު އަޅުގަނޑުމެން ހިތަށްވެސް ނާރާވަރުގެ ގައުމީ ބޮޑު ކާރިސާތަކެއްގެ ތެރޭގަ އަޅުގަނޑުމެން މި އުޅެނީ. އެހެންވީމަ މިކަމުން ސަލާމަތް ވުމަށްޓަކާ އަޅުގަނޑުމެންނަށް އެންމެ މުހިއްމު އެއް ކަންތައް މި އެޅިގެންދާ ފިޔަވަޅަކީ. މިހެން ގޮސް އަޅުގަނޑުމެން އަސްލު ވާހަކަ ދައްކަން ބައިވަރު ކަންތައްތައް އިނގޭތޯ ފައިދާގެ ގޮތުގަ. ދެން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލާނަން އަޅުގަނޑުމެންނަށް މި ވަރަށް ބޮޑަށް ކޮންމެ ކަމެއްގަވެސް މާކެޓިން ވަރަށް މުހިއްމު އެއްޗެއް ދެއްތޯ؟ އެހެންވީމަ ޓޮބެކޯ އިންޑަސްޓްރީއަކީ އަޅުގަނޑު މި ދެންނެވިހެން ކުރިން ފާހަގަކޮށްލިހެން މީހުން ފަސޭހަ ގޮތުގަ އެކަމަކު ނާޖާއިޒް ފައިދާ ހޯދުމަށްޓަކާ އެންމެ ބޮޑަށް ގެންގުޅެވޭ އެއް ވަސީލަތް. އަޅުގަނޑު މިހެން މިދެންނެވީ ނާޖާއިޒް ގޮތުގަ އަޅުގަނޑު މިދެންނެވީ. އަޅުގަނޑުވެސް ގަބޫލު ކުރަން ރާއްޖޭގަ ސިގަރެޓު ނޫނީ ހަމަ ޓޮބެކޯ އެތެރެކުރުން ހުއްދަ. އެކަމަކު އަޅުގަނޑު ވިސްނާލަން ޖެހޭ އެއަށްވުރެ ތަންކޮޅެއް ފުންކޮށް. އިންސާނުންނަށް ގެއްލުންވާ އެއްޗެއް ވިއްކައިގެން ލިބޭ މަންފާއެއް ނުވަތަ ނަފާޔަކުން އެ ތަކެތި ކުދިންނަށް ކާންދިނީމަ، އެކުދިންނަށް ދެންވާނެ ގޮތް އަޅުގަނޑުމެންނަށް މި ހަމަ ދީނީ ގޮތުން އެބަހުރި ހަދީސްތައް، މި ވާރިދުވެގެން އައިސް، އެންމެ ރަނގަޅު ހެޔޮ އެއްޗެހި ކާންދޭ ކުދިންނޭ އެންމެ ރަނގަޅު ގޮތުގަ ތަރުބިޔަތުވެ ބޮޑެތިވެގެން އަންނާނެ. އެހެން މީ އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ވަރަށް މުހިއްމު ކަންތައްތަކެއް. އެހެން ނަމަވެސް އަޅުގަނޑުމެން ދެންނެވީ ވަގުތީ ފައިދާ، މި ދުނިޔަވީ މަންފާ، މި އިންޑަސްޓްރީގެ މަސައްކަތް ކުރާ މީހުންނަށް ލިބެމުން އެބަދޭ. އެހެން އެމީހުން ކިހާވަރަކަށް މަސައްކަތް ކުރާނެތޯ މި ކާމިޔާބު ކަމެއްގެ ގޮތުގަ ހެދުމަށްޓަކާ، އަދި އިހަކަށް ދުވަހުގެ ނޫސްތަކުން ވެސް ފެނިވަޑައިގަންނަވާނެ ދެއްތޯ، ރާއްޖޭގެ ހަމަ ބޮޑެތި ވިޔަފާރިވެރިން، ބޮޑެތި އޮފިސަރުން މި ކަހަލަ ބޮޑެތި ކަންތައްތަކެއްގަ، މި ނާޖާއިޒު މަންފާތަކެއްގެ މި ޝިކާރައަކަށް ވެގެން ދިޔަ ގޮތް. އެހެންވީމަ މި ހުރިހާ ދާއިރާއެއްގަ ވެސް އޮތްކަމެއް އިނގޭތޯ މި ކަމަކީ. އެ ބޭފުޅުން މި ވިސްނާ ވަޑައި ނުގަންނަވާ މި ކުރެވެނީ ކިހާވަރެއްގެ ކަމެއްކަމެއް. އެ ކުޑަކުޑަ ފައިދާއަކަށްޓަކާ އަޅުގަނޑުމެންގެ ފިއުޗާ ހަލާކު މި ކޮށްލެވެނީ. އަމިއްލަ އާއިލާގެ ވެސް އަދި ވަށައިގެން ތިބި އެހެން މީހުންގެ ވެސް އަމިއްލައަށް ލިބޭ ގެއްލުންތަކާ، މުޖުތަމަޢަށް ދެވޭ ގެއްލުންތަކާ އެކީގަ އަޅުގަނޑުމެންނަށް މި ކުރެވޭ ކަމުގެ ނަތީޖާއަކީ، އިންސާނިއްޔަތަށް، މުޅި އިންސާނިއްޔަތަށް އަނެއް ފޫނުބެއްދޭވަރުގެ ގެއްލުންތަކެއް މި ދެވެނީ. ހަމައެއާއެކީ އަޅުން ފާހަގަކޮށްލަން މި ދެންނެވި މާކެޓިން، މި ނޫންނަމަ، މި އިންޑަސްޓްރީގެ ނުފޫޒުގެ ތެރެއިން އަޅުންމެންނަށް މިހާރު މި އަންނަނީ އެއާ އެކީގަ ކަޅު ބާޒާރެއް އުފެދޭނެ. މަނާ ކުރާ ކޮންމެ ކަމަކަށް މި ޔެސް ބުނަން ބޭނުންވާނެ. ނޫންނަމަ މަނާ ކުރާ ކޮންމެ ކަމެއް ކުރާ ހިތްވާނެ. އެހެންނަމަ އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެން ދުނިޔެއަށް އައިއްސުރެ ފަށައިގެން މަނާ ކަންތައްތަކެއް އެބަހުރި ދެއްތޯ؟ މިސާލަކަށް ރާބުއިން މަނާ. އެ ރާބުއިން މަނަލޭ ކިޔާފަ އަޅުގަނޑު ރާބޯ ހިތެއް ނުވޭ. އަޅުގަނޑު ހަމަ ހިތަށް އަރާ އެކަހަލަ ކަމެއްގެ ބަޔަކު ކުރާއިރުގަވެސް ހަމަ މީހުންނަށް ހިތަށް ނާރަނީ ބާއޭ ރަލަކީ ޙަރާމް ކަމެއްގެ ގޮތުގަ ގުރުއާނުގަ ކަނޑައަޅުއްވާފަ އޮތް ކަމެއް. އެ މަނާ އޭގެ ސަބަބުން އެ ކަނޑައެޅޭ ކަނޑައެޅުމަކީ އަޅުގަނޑުމެންގެ ބައުންޑްރީ ލައިން، އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ އެ އަނެއް ކްރޮސް ނުކުރެވޭ ލައިން. އެ ލައިން ދަމާލުމަށްފަހު ދެއްތޯ އޭގެ ތެރޭގަ ތިބެގެން އަޅުގަނޑުމެންނަށް ރަނގަޅު ގޮތެއް ހޯދަން އެނގޭނީ ވެސް. އެހެންވީމަ މި ލައިން މިއަދު މި ދަމާލެވެނީ. އާފިޔާ ތި ފާހަގަކުރެއްވި ވަރަށް މުހިއްމު ނުކުތާތަކެއް. ރަތް ރޮނގެއް ދަމާލާ ވާހަކަ ވެސް ފާހަގަކުރައްވާފަ. އަދި މުސްތަގްބަލަށްޓަކާ، ކުރިމަގަށްޓަކާ، އިންސާނީ ނަސްލު ހެޔޮގޮތުގަ ދެމެހެއްޓުމަށްޓަކާ އިޙްސާންތެރި ވުމުގެ ގޮތުންނޭ މިކަހަލަ ބޮޑެތި ގާނޫނީ ބަދަލުތައް ވެސް މި ގެންނަނީ. ދެން ނިންމާލުމުގެ ގޮތުން، ފަހުބަހެއްގެ ގޮތުން ކީކޭތޯ ވިދާޅުވާނީ؟ ހާއްސަކޮށް މިކަހަލަ ގާނޫނެއް ތަންފީޒެއް ނުކުރެވޭނެ މައިންބަފައިންގެ އެއްބާރުލުން ނުލިބި، އަދި މުޖްތަމަޢުގެ މަސްލަހަތުވެރިންގެ ގޮތުގަ މި ތިބި މީހުންގެ އެއްބާރުލުން ނުލިބި. އެހެންމަ ކީކޭތޯ ވިދާޅުވާނީ ފަހުބަހެއްގެ ގޮތުން ކުރުކޮށް؟ މިކަހަލަ ކަންކަމާ ހަމަ ކުރިމަތިލާއިރުގަ ވަރަށް ބޮޑެތި ގޮންޖެހުންތަކެއް އަޅުމެން ސްކޫލް ތެރޭންނާ ސްކޫލުން ބޭރުން އަންނާނެ. ޕްރިންސިޕަލް ކޮންފަރެންސްގަ މިނިސްޓަރ ވިދާޅުވި ވާހަކައެއް ހަމަ ފާހަގަ ކޮށްލާ ހިތް އޮތީ، މި ކަމެއް ފަށާއިރުގަ މި ސެންޓިމީޓަރެއް ކުރިއަށް ދިޔަސް އެ ވަރަށް ބޮޑު ކުރިއެރުމެކޭ. ސެންޓިމީޓަރަކުން ތާ އިންޗިއަކަށް ދާނެ، އިންޗިއަކުން ފޫޓަކަށް ދާނެ. އެހެންވީމަ، މި މަސައްކަތް ކުރާއިރުގަ ހަމަ ކުޑަ ކުޑަ ބަދަލަކީ ވެސް އެއީ ވަރަށް ބޮޑު ބަދަލެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކުރޭ. ހުރިހާ ބެލެނިވެރިންނަށް އަޅުގަނޑު ހަމަ ޕްރިންސިޕަލްއެއްގެ ހައިސިއްޔަތުން ފާހަގަކޮށްލަން ބޭނުންވާ ކަމަކީ، މީ ތިބޭފުޅުން ބޭނުންވެފަ ހުރި ކަމެކޭ. އެހެންވީމަ މި އެވެއާނަސް އިނގޭތޯ، މި އެޑުކޭޓް ކުރުމުގަ ތިބޭފުޅުންނަކީ އެޖެންޓުންނަށް ވެވަޑައިގަންނަވަން ވާނެ އިނގޭތޯ. މީ ވަރަށް ޕޮޒިޓިވް ނޯޓެއްގަ ވަރަށް ފައްސިކޮށް މިކަމާ ދޭތެރޭ ވިސްނާ މި ޖީލު ރައްކާތެރި ކުރުމަށްޓަކާ އެންމެން ގުޅިގެން މަސައްކަތް ކޮށްގެން މެނުވީ އަޅުގަނޑަކަށް ކާމިޔާބީއާ ހަމައެކަނި ވާސިލެއް ނުވެވޭނެ. އެންމެން ގުޅިގެން ކުރާ މަސައްކަތެއް އިރާދަކުރެއްވިޔާ ކާމިޔާބު ވާނެ. މީ ކޮންމެހެން ކުރަން ޖެހޭ ކަމެއް، ކޮންމެހެން ކޮށްދޭން ޖެހޭ ކަމެއް. އެހެންވީމަ ކޮންމެ މީހެއްގެ ވެސް ފަރުދީ ޒިންމާއެއްގެ ގޮތުގަ މިކަން ކުރުން ވަރަށް މުހިއްމު. އުފަލާއެކީގަ އަޅުން ފާހަގަކޮށްލަން ބޭނުންވަނީ، މި އައި ބަދަލުތަކުގެ ތެރޭގަ ހަމަ ސްކޫލް ތެރޭގަ ވެސް އެ ބަދަލު އަޅުމެންނަށް ފެނޭ. އަދި ވަކިން މި ބަދަލު އައިމަ މާ ބޮޑަށް މިކަން ފެނިގެން ދާނެ. ކުދިންގެ އެކުވެރިކަމާ، ކުދިންގެ ދުޅަހެޔޮކަމާ، ކިޔަވާ ދިނުމުގަ ޓީޗަރުންނަށް އެ ލިބޭ ފަސޭހަކަމާ، މިކަންކަމަކީ އަޅުގަނޑުމެންނަށް ކުއްލިއަކަށް ނުފެނިދާނެ ކަންކަމެއް. އެހެން ނަމަވެސް ދިގު މުސްތަގްބަލަކަށް، ދިގު ރާސްތާއަކަށް ބަލާއިރުގަ ވަރަށް ބޮޑެތި ބަދަލުތަކެއް އަންނާނެ. އަޅުގަނޑަށް ހީވަނީ ރިސަރޗެއް މިހާރު މިކަމަށް ހަދާލައިފަ ވަރަށް ބޮޑަށް ރަނގަޅުވާނެ. މިހާރާ މީގެ 5 އަހަރު، ޑައުން ދަ 5 އަހަރު ފަހުން ބަލާއިރުގަ ހަމަ އާދަޔާ ޚިލާފު ބޮޑު ބަދަލެއް އަންނާނެ. ވޭޕް އަޅުގަނޑުމެން މަނާކޮށްލިތާ މާ ގިނަ ދުވަހެއް ނުވޭ. ސްކޫލް ތެރެއިން އެކަން އަޅުގަނޑު މިދަންނަވަނީ ހަމަ ވަރަށް ބޮޑަށް އޭޒް އަ ޕްރިންސިޕަލް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވިއްޖެ. ކުރިން ކޭސަސް އަންނަވަރާ މިހާރު ނާދޭ. ހަމަ އިނގޭތޯ ހަމަ ޒީރޯއޭ ބުނުމަކީ ގޯހަކަށް ނުވާނެ. ކުދިންގެ ފަރާތުން އެ ބަދަލު އަންނާނެ. ގޭ ތެރެއިން އެ ބަދަލު އަންނާނެ. އެހެންވީމަ އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތަކީ ދުޅަހެޔޮ ދަރިވަރެއް ބިނާކުރުމުގެ މަސައްކަތެއް. އެ ކުއްޖާއަކީ ރަނގަޅު ކާނާ ބޭނުންކުރާ، މުޖުތަމަޢުގަ މި ހުރިހާ އަގުތަކަށް އިޙުތިރާމް ކުރާ، ރީތި ސާދާ ރާއްޖެ މާދަމާ ހޯދާދޭން މަސައްކަތް ކުރާ ކުދިންނަށް ފަރުދުންނަށް ހެދުމަށްޓަކާ ހުރިހާ ބެލެނިވެރިންނަށް، މުދައްރިސުންނަށް، ޓީޗަރުންނަށް، ދަރިވަރުންނަށް، ޕްރިންސިޕަލްއާ މުޅި ސިސްޓަމް ގުޅިގެން އެންމެ ހިނގާށޭ މަސައްކަތް ކުރަން. މީ މުސްތަގްބަލަށްޓަކާ ޖީލެއް ސަލާމަތް ކުރުމަށްޓަކާ، ރައްކާތެރި ކުރުމަށްޓަކާ އެޅޭ އުނދަގޫ ފިޔަވަޅެކޭ. 9 ދުވަސް ފަހުން އަޅުގަނޑު މި ބައްދަލުކުރާ ބައްދަލުވުމަކީ، 9 ދުވަސް ފަހުން އިމްޕްލިމެންޓް މި ކުރާ ކުރުމަކީ މި ދިވެހި ރާއްޖެއަށް މި ޤައުމަށް އެޅޭނެ ވަރަށް މި ހަމަ މި ރަނގަޅު ފިޔަވަޅެކޭ ފާހަގަކޮށްލަން. އިނގޭތޯ؟ އެކަމަށް މަރުޙަބާ ދަންނަވާލަމުން ހަމަ ޝުކުރުވެސް ދަންނަވާލަން. އާދެ، އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ އަޅުގަނޑުމެންގެ ތެރެއިން އަޅުގަނޑަށް ފާހަގަކުރެވޭ، އަޅުގަނޑަށް، މާނަ، އަޅުގަނޑު ދެން މަސައްކަތްކުރާ ދާއިރާ ގޮތުން ގާނޫނީ ދާއިރާގެ ތެރެއިން އަދި އެއާއެކީގަ ޓޮބޭކޯއާ ގުޅުންހުރި ބައެއް މަސައްކަތްތަކަށް މަސައްކަތްކުރެވޭ މީހެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑުމެންނަށް އޮތް އެންމެ ބޮޑު ގޮންޖެހުމަކީ އާއްމު ރައްޔިތުންގެ ހޭލުންތެރިކަމެއް. އިނގޭތޯ؟ އާއްމު ރައްޔިތުން ހޭލުންތެރި ކުރުމަށްޓަކާ ކުރަންޖެހޭ ވަރަށް ބައިވަރު ކަންތައްތައް އެބަހުރި. ހާއްސަކޮށް މީޑިއާގެ ދައުރު ވަރަށް ބޮޑު. އަޅުގަނޑު ހަމަ ރިކުއެސްޓް ކޮށްލަން، އަނެއް މީގެ ކުރީގަ އަޅުގަނޑުމެންނަށް މީޑިއާއިން އެކަމާ ގުޅޭގޮތުން އަންނަ ވަރަކަށް މިހާރު މި ފަހަކަށް އައިސް މީޑިއާތަކުންނެއް ޓޮބޭކޯއާ ގުޅޭ މިހެން ޕްރޮގްރާމްތަކުންނެއް ނޫން، އެއަށްވުރެ ބޮޑަށް ތަންކޮޅެއް ކުރު މެސެޖް ކަހަލަ ގޮތަކަށް މި ކަހަލަ ކަންތައްތައް ކުރެވެން އެބަޖެހޭ. ހޭލުންތެރިކަން ވަރަށް ކުޑަ އަޅުގަނޑުމެންގެ ތެރޭގަ. މުޅި މުޖުތަމަޢުގެ ތެރޭގަ ހޭލުންތެރިކަން ކުޑައިއްޔާ އަޅުގަނޑުމެންނަށް ކުޑަކުދިންގެ މިހާރު، އަނެއް އަޅުގަނޑު ހަމަ ކަމެއް ފާހަގަކޮށްލާނަން. ކުރީގަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވިގެން ދިޔައީ ބޮޑެތިވެމުން އައިމައޭ، ވަކި އުމުރަކަށް ދިޔައިމައޭ ދުންފަތުން އިސްތިޢުމާލު ކުރަން ފެށީ. އެކަމަކު ދުންފަތުގެ، އަނެއް ސިނާއަތު މަސައްކަތް ކުރަން ފެށީ އެމީހުންނަށް ބަޔަކު ހޯދުމަށް. ދުންފަތުގެ ސިނާއަތުގެ އޮންނަ ވަރަށް މުހިއްމު ކަމެއް އެމީހުންގެ ކަސްޓަމާއެއް މަރުން ނޫނީ އެމީހުން ދޫކޮށެއް ނުލާނެ. އާއްމުކޮށް އެމީހަކު މަރުވީމަ ކަސްޓަމާ ދާނެ. އެހެންވެ އެމީހުންގެ ކަސްޓަމަރަކަށް ހެދުމަށްޓަކާ ކުޑަކުޑަ އިރުގަ އެ ކުދިންނަށް މި ދެވޭ ދުންފަތުގެ ބާވަތްތައް ވަރަށް މުހިއްމު. ވަރަށް މަދު ކުއްޖެއް ހުންނާނެ 18 އަހަރުގެ ފަހުން ދުންފަތުން އިސްތިޢުމާލު ކުރާ ކުދިން. އެހެން ނޫނީ އޭގެ ކުޑައިރުގަ، އެއަށްވުރެ ކުރީގަ ސްކޫލް ދައުރުގަ ނޫންނަމަ އަދި ސްކޫލުގެ ތެރެއިން ނޫންނަމަވެސް އެހެން ކޮންމެސް ގޮތަކުން ނަމަވެސް ރައްޓެއްސެއްގެ ފަރާތުން ނަމަވެސް ކުޑަކުޑައިރުގަ މި ދުންފަތުގެ ތެރެއަށް މި ވަދެވެނީ. އެހެންވެ ސިނާއަތުން އޭރު ކުރި ކަމަކީ ގާތްގަނޑަކަށް 13 ވަރަކަށް އަހަރުގެ ފުރަތަމަ ފެށި. ދެން އެއަށްފަހު 9 އަހަރަށް ތިރިކޮށްލި. އެއަށްފަހު 6 އަހަރަށް ތިރިކުރި ފަހުން އަޅުގަނޑުމެންނަށް އެކަން ފާހަގަކުރެވިގެން އެ ހުރިހާ މި ޑާޓާތަކެއްގެ ތެރެއިން އެ ހުރިހާ މި ރިސާޗްތަކަކާ އެކީގަ ރައީސުލްޖުމްހޫރިއްޔާ މި ވޭޕް ވެސް ނިންމެވި. އަދި ހަމަ އެއާއެކީގަ މި ކަންތައްތަކަށް މި ފިޔަވަޅު ވެސް މި އެ ހުރިހާ މި ޑާޓާތަކުން ނުވަތަ ރިސާޗްތަކުން ނޫންނަމަ އެ ޓެކްނިކަލް ބޭފުޅުންގެ ލަފާގެ މަތިން މިކަން ވެސް މި ކުރެވެނީ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މި ދެންނެވިހެން، އަނެއް ކުޑައިރުގަ އެ ކުދިންނަށް ދިނުމަށްޓަކާ މި ކުރާ ކުރުން ގެއްލި، މި ނެތިގެންދާނެ. އެކަމަށްޓަކާ އެބަ ޖެހެޔޭ. ހާއްސަކޮށް އެ ކުދިން ވެސް މި ދެންނެވި ގޮތަށް ހޭލުންތެރިކަމެއް ނެތް. އެ ކުދިންގެ ސިކުނޑިއަށް އެކަން ނޭނގޭ އިރުގައޭ އެ ކުދިންގެ ސިކުނޑިއަށް ވެސް އެ ވައްދަނީ. އަޅުގަނޑުމެން ބެލެނިވެރިންނަށް ވެސް އެކަން ނޭނގެންޏާ، އާއްމު ރައްޔިތުންނަށް ވެސް އެކަން ނޭނގެންޏާ، އޭގެ ތެރެއަށް ވަދެވިދާނެ. ވަނުމަށް ފަހު ދުންފަތުން ދުރުވުމަކީ ވަރަށް އުނދަގޫ ކަމެއް. އިނގޭތޯ؟ އާދެ. ދުންފަތުން ދުރުވުމަކީ ދުންފަތުގެ ތެރެއަށް ވަނުމަށްފަހު ހަމަ ކޮންމެ މީހަކުވެސް ބުނާނެ ތިމަންނަ މި ހުއްޓާލީ، ތިމަންނަ މި ހުއްޓާލަނީ. އެކަމަކު އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ މީ ވަރަށް ބޮޑު ބަލިމަޑު ކަމެއްކަން. އެހެންވީމަ ވަނުމުގެ ކުރިއަށް މިކަމާ ދޭތެރޭގަ މަސައްކަތް ކުރެވެން އެބަ ޖެހޭ. އަޅުގަނޑުމެންގެ ހާއްސަކޮށް މިހާރު އަޅުގަނޑުގެ އާއިލާގެ ހަމަ ގިނަ މީހުންނަކީ ދުންފަތުން އިސްތިޢުމާލު ކުރާ މީހުން، ވަށައިގެން ތިބި ގިނަ މީހުންނަކީ ދުންފަތުން އިސްތިޢުމާލު ކުރާ މީހުން. އޭގެ ނުރަނގަޅު އަސަރުތައް އަޅުގަނޑުގެ އާއިލާއަށް ކިތަންމެ ވަރަކަށް ވެސް ކޮށްފަ ހުރި، އަދި ކުރަމުން ވެސް ދަނީ. އަޅުގަނޑު ފަދަވާނެ ހަމަ ދިވެހި ގައުމުގެ ހުރިހާ އެންމެ. އެހެން ނަމަވެސް އަޅުގަނޑުމެންނަށް މިހާރު އެބައޮތޭ ފުރުސަތު، އަޅުގަނޑުމެންގެ މައިންބަފައިންނަށް ނެތް ފުރުސަތެކޭ އަޅުގަނޑުމެންނަށް މި ލިބެނީ. މި ފުރުސަތުގެ ބޭނުން ކުރުމަށްޓަކާ، ހާއްސަކޮށް އެކަން ކުރެވޭ ވަރުގެ މީހުން ހޭލުންތެރި ކުރުމަށްޓަކާ އެންމެންވެސް މަސައްކަތް ކޮށްދޭށޭ. އާދެ، އަޅުމެންގެ އުއްމީދަކީ ވެސް ހަމަ ތި ކުރައްވާ މުހިއްމު ގައުމީ މަސައްކަތުގަ ހަމަ އިތުރު ކުރިއެރުންތައް ލިބުން. ވަރަށް މުހިއްމު ގާނޫނެއް ކޮންމެއަކަސް ތަންފީޒުވެގެން މި އަންނަނީ. ދެން އަޅުމެން މި ވާހަކަ ދައްކާ ކޮޅުން ނުލާނެ. އެހެން ނަމަވެސް އަޅުމެން ޕްރޮގްރާމަށް ކަނޑައެޅިފަ ވަގުތު ވެސް މި ނިމުނީ. ދެބޭފުޅުންވެސް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އިނގޭތޯ؟